欢喜回天庭，人生路途有波涌，一波一波没稳定。勇气线当前始至走未停，修道陪伴我一生，脾气毛病啊这要改掉啦，换面一生好光景。换回。趁现修道值。真啊，欢欢喜喜回天庭 x3 乘以田。三次。活佛师尊慈训调剂，安平追想曲。调剂安平追想曲，这个歌是闽南语的。人生路途有波涌，啊，欢欢喜喜回天庭。人生路途有波涌，一波一波无稳定。勇气现当前，时至走袂停，修道陪伴我一生。脾气毛病啊，着爱改掉啦，换回一生好光景。但愿修道好真啊，欢欢喜喜回天庭。唱3届，晚会师尊主分调教，安平对象曲，不知道怎么唱，就从最后那个啊，欢欢喜喜回天庭，然后从前面开始唱，人生路途有波涌，一波一波无稳定，勇气向担当前。时至走袂停，修道陪伴我一生。脾气毛病啊，着爱改掉啦，换回一生好光景。但愿在修道真啊，欢欢喜喜回天庭。倒数第2行那个趁现修道真，可能还有一个再字啊，但现在修道真。这利用谷歌智慧镜头，你看，拍照选取那个歌词的部分，然后按文字，让文字有没有下面的文字啊？文字啊，然后按聆听啊，有没有？有喇叭按聆听，还可以翻译呢。还可以复制文字，你看这谷歌镜头多厉害啊！还念出来是中文啊，翻译成英文的话，还会这个翻译，还会念英文，厉害啊！还有很多种文字可以翻译呢，中文、英文、日文，英文、日文。好厉害哦，还可以翻译成英文哦！哎呦，真的嘞，还翻译成英文呢？翻译的正确吗？念看，你看有没有看到喇叭？有看到喇叭吗？按喇叭听英文。Happy to return to heaven. The journey of life is full of waves. Wave after wave is not stable. Courage is present, and now I am determined to keep going. Cultivating the Tao will accompany me all my life. I have to get rid of my bad temper. Change my life to a better life. Practice straight now. Happy back to heaven. X3, Sweet Living Buddha Master's Kindness Training. Anping Song in Remembrance. 哎呦，意思还不会差太多呢，真厉害呀，真厉害呀！哎呀。